อบส่องซุปตาน้อยก่อนนอน ซุปตาน้อยเป็นไผนั้น ก่อนอื่นขอกล่าวคำว่าสวัสดีครับผม สวัสดีพี่น้องครับ ป้องปายมิตรหมอแคนแฟนหมอลำ ยินดีต้อนรับเข้าสู่ช่องไทยศรีเกตชาแนล สวัสดีไปยังแฟนคลับ FC หล้าน้อยอุ๋งอิ๋ง แฟนคลับ FC สาวน้อยเพชรบ้านแพง สู่คู่สู่คนเด้อครับเด้อ มื้อคืนเป็นจั่งใดแน่น้อครับ พี่น้องป้องปายได้ไปเบิ่งบ่น้อ หน้าฮ้านหน้าเวที สาวน้อยเพชรบ้านแพง ไปเล่นอยู่ที่อำเภอเฝ้าไร่ จังหวัดหนองคาย ย้อนรอยกลับคืนไปเพียงแค่ข้ามคืนแค่นั้น พี่น้องมิตรหมอแคนแฟนหมอลำให้ความอบอุ่นอาญะคือเก่าคือเดิม บัตร 150 บาท พี่น้องมิตรหมอแคนแฟนหมอลำ ผมเชื่อได้เลยว่า มาด้วยความฮัก มาด้วยความแพง ทีมงานสาวน้อยเพชรบ้านแพง โดยเฉพาะศิลปินซุปตาแถวหน้า หรือว่าศูนย์หน้าของสาวน้อยเพชรบ้านแพง นั่นก็คือหล้าน้อยอุ๋งอิ๋ง หลังจากที่ออกเดินทางจากทางอำเภอเฝ้าไร่ จังหวัดหนองคาย หล้าน้อยอุ๋งอิ๋งเดินทางมาทางพี้ครับ ก้ำนครพนม อำเภอบ้านแพง ก่อนเข้านอน หาหม่องอยู่หม่องเซา เฮาสิเห็นได้ว่าพ่อเอกเพิ่นก็ได้ถ่ายคลิปเป็นคลิปเรียลเนาะ เป็นภาพนี้แหละครับ ผู้ใดได้เข้าไปเบิ่งทางช่องพ่อแม่อุ๋งอิ๋งแฟนเพจนี่ ก็สิเห็นภาพเป็นภาพนี้ครับ เป็นภาพหล้าน้อยอุ๋งอิ๋งกับแม่น้อยซอยกันซักเกิบ หรือว่าขัดสีฉวีวรรณเกิบ เฮาสิเห็นได้ว่าการใช้ชีวิตของหล้าน้อยอุ๋งอิ๋ง แม่น้อย สอนมาเป็นอย่างดี ให้ฮู้จักหยังครับ ซอยเหลือเจ้าของให้มากที่สุด ให้ฮู้จักความเกรงอกเกรงใจคนอื่นมากที่สุด เฮาสิเห็นได้ว่าการไปงานแต่ละครั้งแต่ละเทื่อนี่ บางครั้งบางทีหล้าน้อยอุ๋งอิ๋งก็สิได้หิ้วอันนั้นหิ้วอันนี้ เพราะด้วยความเกรงอกเกรงใจ โดยเฉพาะเกิบหรือรองเท้านี่ สิบ่ค่อยมักให้คนอื่นถือให้ เห็นว่ามันเป็นของต่ำ บ่อยากใช้คนอื่น เจ้าของก็สิหิ้วเอาเอง ถือเอาเอง เป็นส่วนมาก นี่คือวิถีชีวิตของซุปตา ผู้ใดเข้าหาก็ตาม อายุน้อยอายุหลาย หล้าน้อยอุ๋งอิ๋งบ่ได้เกี่ยง ในการที่สิยกมือไหว้ ไหว้ขอบคุณ ไหว้ตอนเข้ามาหา ไหว้ขอบคุณตอนที่ขอถ่ายรูป เฮาได้เห็นเลยครับ กิริยามารยาทของหล้าน้อยอุ๋งอิ๋ง บ่ว่าจะเป็นเด็กน้อยก็ตาม หล้าน้อยอุ๋งอิ๋งสิไหว้เบิดสู่ผู้สู่คน ที่เข้ามาถ่ายรูปนำ นั่นคือความหยังครับ ความที่หล้าน้อยอุ๋งอิ๋งนี่มีความอ่อนโยน เป็นเสน่ห์ สร้างเสน่ห์ให้กับโตเจ้าของ ผู้ใดแนมเห็น ผู้ใดเบิ่ง ผู้ใดแยงก็ฮักก็แพง ด้วยความอ่อนน้อมถ่อมตน ฝึกฝนเรียนรู้ เป็นคนที่น้ำบ่เต็มแก้ว นั่นหยังครับ ต้องขอบคุณแม่น้อย ที่ได้อบรม ที่ได้สั่งสอนหล้าน้อยอุ๋งอิ๋งเป็นอย่างดี ในการใช้ชีวิต สิ่งเหล่านี้แหละครับ มันเกิดจากจิตใจของคนคนนั้น ดังผู้ที่มีความรู้หรือปราชญ์เพิ่นได้แต่งเอาไว้ เกิดในที่ที่ดีนั้นดีแน่ เกิดในที่แย่ๆ ก็ดีได้ เกิดในที่ที่ดีแล้วแย่มีถมไป เกิดในที่ไหนๆ ก็ดีได้ถ้าใฝ่ดี เด็กน้อยผู้ใดก็ตามครับ เกิดอยู่ในที่ยากจน สลงสลัมหมู่นั้น อยู่กับความคิดที่สิเฮ็ดดี ทำดี สร้างสิ่งที่ดีๆ หรือบ่ อย่างหล้าน้อยอุ๋งอิ๋ง เห็นบ่ครับ ครอบครัวหล้าน้อยอุ๋งอิ๋งก็ต้องระหกระเหิน ไปหม่องอั้นไปหม่องนี้ ถ้าเป็นเด็กน้อยบางคนครับ จิตใจบ่เข้มแข็งพอ ใช้ชีวิตแหลกเหลว ก็มีหลายคนครับ ถ้าจิตใจบ่มีความมั่นคงในสิ่งที่ดี ในสิ่งที่งาม หล้าน้อยอุ๋งอิ๋งนี่ ถือว่าเป็นบุคคลที่เป็นตัวอย่างที่ดี ให้กับเยาวชน ยุวชนคนรุ่นใหม่ๆ นี่ เฮาสิเห็นได้ว่า ณ ปัจจุบันซุมื้อนี่ แฟนคลับ เอฟซี หล้าน้อยอุ๋งอิ๋งนี่ มีตั้งแต่โตน้อยๆ หลายขึ้น อย่างมื้อวาน ก็มีเด็กน้อยสองคน ไปรอไปถ่าคอยหล้าน้อยอุ๋งอิ๋ง ตอนหล้าน้อยอุ๋งอิ๋งมาถึงการถึงงาน นั่นล่ะครับ คือเสน่ห์ นั่นคือความฮักความแพง เห็นหล้าน้อยอุ๋งอิ๋งเป็นซุปตาร์ เห็นหล้าน้อยอุ๋งอิ๋งเป็นไอดอล หลายคนก็ยังบอกลูกอยากให้เป็นหมอร้องหมอลำ คือจัก อยากให้มาฮู้จัก อยากจะมาจับไม้จับมือ อยากที่สิโด่งสิเด่นสิดังคือหล้าน้อยอุ๋งอิ๋ง ความปรารถนาของผู้เป็นพ่อเป็นแม่ ก็อยากให้ลูกได้ดิบได้ดีนั่นล่ะครับ คือกับแม่น้อยนี่ล่ะ พร่ำสอนหล้าน้อยอุ๋งอิ๋งมานี่ วงศาคณาญาติที่หล้าน้อยอุ๋งอิ๋งอยู่นำ ครูบาอาจารย์ที่หล้าน้อยอุ๋งอิ๋งใกล้ชิด ล้วนแต่เป็นบุคคลหยังครับ เป็นบุคคลที่ใฝ่ในความดี คิดเป็นพลังบวก หล้าน้อยอุ๋งอิ๋งก็ได้ซึมซับมาตั้งแต่เล็กแต่น้อย ได้ปฏิบัติมาจนเท่าทุกมื้อนี้ นี่คือสิ่งที่หล้าน้อยอุ๋งอิ๋งเฮ็ดมาตลอด แล้วเฮาก็สิได้เห็นว่านี่คือซุปตาร์ นี่หรือคือซุปตาร์ ซุปตาร์ที่บ่คิดว่าเจ้าของเด่น เจ้าของดัง ซุปตาร์ที่คิดว่าเจ้าของเป็นเด็กน้อยตลอดเวลา ในขณะที่บ่ทันถึงขึ้นฮ้านขึ้นเวที แต่พอขึ้นเวทีแล้วก็เป็นอีกบุคคลคนหนึ่ง เอา สำหรับคลิปนี้ฝากต้อนแอบส่องซุปตาน้อยเอาไว้แต่เพียงส่ำนี้ พ้อกันคลิปหน้า สบายดีครับผม